నమస్కారం, నా పేరు గోవర్ధన్. మీరు చూసిన సెలబ్రిటీ కార్స్ యూట్యూబ్ ఛానల్. ఇదే నా మొదటి వీడియో. ఈరోజు మనం ప్రభాస్ కార్ కలెక్షన్ చూద్దాం. నెంబర్ 1 రోల్స్ రాయస్ గోస్ట్ సిరీస్ 2. దీని ధర 5,25,00,000గా ఉంది. 6 లీటర్ V12 పెట్రోల్ ఇంజన్తో వస్తుంది. 653 bhp అండ్ 780 Nm టార్క్తో ఉత్పత్తి చేస్తుంది. టాప్ స్పీడ్ 250 km/h. 0 to 100 in 4.9 seconds. నెంబర్ 2 రేంజ్ రోవర్ వాగ్. దీని ధర 1.95 కోట్లు. 3 లీటర్ 6 సిలిండర్ పెట్రోల్ ఇంజన్తో వస్తుంది. 335 bhp అండ్ 450 Nm ఆఫ్ టార్క్ను ఉత్పత్తి చేస్తుంది. టాప్ స్పీడ్ 210 km/hగా ఉంది. 0 to 100 in 8.3 seconds. నెంబర్ 3 BMW 520d. దీని ధర 58.7 లక్షలుగా ఉంది. 2 లీటర్ ట్విన్ పవర్ టర్బో ఇన్లైన్ 4 సిలిండర్ పెట్రోల్ ఇంజన్తో వస్తుంది. 190 bhp అండ్ 400 Nm ఆఫ్ టార్క్ను ఉత్పత్తి చేస్తుంది. టాప్ స్పీడ్ 235 km/hగా ఉంది. 0 to 100 in 8.1 seconds. నెంబర్ 4 జాగ్వార్ XJ. దీని ధర 1.11 కోట్లు. 3 లీటర్ V60 డీజిల్ ఇంజన్తో వస్తుంది. 301 bhp అండ్ 680 Nm ఆఫ్ టార్క్ని ఉత్పత్తి చేస్తుంది. టాప్ స్పీడ్ 250 km/hగా ఉంది. 0 to 100 in 6.2 seconds. నెంబర్ 5 ఇన్నోవా క్రిస్టా. దీని ధర 23.47 లక్షలుగా ఉంది. ఇది 2.8 లీటర్ 4 సిలిండర్ డీజిల్ ఇంజన్తో వస్తుంది. 171 bhp అండ్ 360 Nm ఆఫ్ టార్క్ని ఉత్పత్తి చేస్తుంది. టాప్ స్పీడ్ 179 km/hగా ఉంది. 0 to 100 in 13 seconds. ఇలాగే మీరు మరిన్ని సెలబ్రిటీస్ కార్ కలెక్షన్ వీడియోలు చూడాలనుకుంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి. నేను ఎప్పుడు వీడియో పెట్టినా మీకు నోటిఫికేషన్ వెంటనే వస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్ ద వీడియో.